키보드 다 똑같다고 생각하면 오산, 종류별로 특징이 다릅니다. 먼저 멤브레인 키보드, 저렴하고 조용하지만 타건감은 약해요. 일반 사무용으로 많이 쓰이죠. 다음은 기계식 키보드, 청축, 적축, 갈축 등 다양한 스위치가 있어서 소리와 반발력이 다 달라요. 타건감이 좋아서 게임이나 타이핑 많이 하는 분들이 선호합니다. 펜타그래프 키보드는 노트북에서 많이 보이죠? 키가 낮아서 타이핑이 빠르고 조용해요. 마지막으로 광축 앤드 무접점 키보드, 빠른 반응 속도가 특징이라 게이머들이 많이 사용해요. 당신의 스타일은 어떤 키보드인가요? 댓글로 알려주세요.